소스. 소스. 네가 해. 나도 제대로 안 되더라. 똑같아. 괜찮아, 괜찮아. 자르면 돼. 천천히 편집을 하면 돼. 토마토 소스는 먹으한테 이거 먹고 싶어. 알았어. 너도 찍어줄게. 기다려. 네 손으로 다 가린다. 좀 띄어서 해야 되는데. 난 이거 토마토 소스. 아니야. 하지마. 알았어, 해줄게. 기다려봐. 생각하고 해줄게. 금방 다 해. 토마토 난 고기랑 치즈랑. 알았어. 상아 다 하고 너 해줄게. 찍어줄게. 만들어봐. 모양이가. 최고야. 세모로야 이쁘지. 그렇지. 그 계란 안 터지게 놓고 잘 먹어야 돼. 아 맞다. 토마토 남너. 예쁜 거 넣어. 예쁜 거. 토마토는 맛있어? 응. 물이 2개 다 나올 것 같은데. 계란하고. 엄마 나 토마토 맛이 없어. 응. 너는 너 먹고 싶은 것만 넣어도 돼. 형아는 잘 먹잖아. 흐른다. 올려라. 그렇지. 먹어라. 그 위에 천천히 먹어라. 계란 그 흐르지 말고 먹어라. 쪽 빨아라. 흐르지 마라. 아예. 아깝다. 형아 잘 먹지? 대박이다. 천천히 먹어. 그만 찍을까? 천천히 먹을래? 어떻게 먹으려고? 다 찢어져. 반 잘라 먹을래? 야, 몇 입으로 한 6입이면 다 먹겠다. 천천히 먹어. 천천히 먹어. 엄마 웃고 배불러서 그래? 천천히 배고파서 먹어야지. 그래? 살쪄. 배고파서 잘 먹어? 응. 모양이 배고프자. 점심도 안 먹었는데 모양이랑. 먹고 싶다. 너도 해줄게. 먹고 싶다. 엄마 기대면 안 돼. 지금 찍잖아. 기대면 흔들려서 안 돼. 먹는 거야. 와, 대단하다. 오코야 맛있게 뭐하니? 생겼다. 오코야 뭐하니? 오코야 여기 좀 닦아봐. 이렇게. 그렇게 닦으면 안 되잖아. 오코야 똥코야? 오코야 똥코야? 소리는 안 들어갈 거야. 노래로 들어갈 거야. 걱정하지 마, 오코야. 한 입. 저쪽하지 오코 똥코야. 대박, 깔끔. 천천히 먹어, 천천히. 천천히 먹고 음료까지. 모양이 딸기잼 발라줄까? 그럼 내가 따봉 왜 안 해? 오케이.